ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ ครับ มันเป๋นอีหยังบ่ฮู้เน่อ คอมมันเป๋นอีหยัง สัญญาณมัน ฮะ ปกติเหรอครับ ก็มันเปิดปิดก็บ่ได้นี่ ตัวไหนครับ ตัวใหญ่ ตัวใหญ่ มันจะหรี่เสียงก็บ่ได้ ดับไปเนี่ย เสียงก็ปกติแล้วครับตอนเนี้ย ก็ตัวหน้าจอของผมเนี่ยมันหรี่บ่ได้สักอย่างเนี่ย ดนตรีมันออกอยู่หวะ ไปฟังเปิดต๋าเตื้อน่ะ ครับ ครับ เดี๋ยวลองเข้าดูครับ ครับ มันออกอยู่ครับ ตอนนี้ครับ แต่หน้าจอของผมนี่บ่ฮู้เป๋นอะหยัง ตอนนี้อาจ๋ารย์ก็หรี่ได้เลยเนี่ย ตะกี้เสียงเงียบไปแล้ว มันบ่หรี่บ่หยังสักอย่างเนี่ย มีก้าคอมไปแบบๆ แบบๆ เนี่ย ฟังเปิด ฟังเปิด ไอ้ ฟังเปิดตั๋วปุ้นเตื้อกะ ฟังเปิดตั๋วใหญ่เตื้อ ตั๋วไลฟ์สดอะ ปิดก้าต๋ากำ วันนี้ร้อย ดังนี้คลื่นสีขาวเปิ้นลิงก์ตั๋วนี้ ได้ยัง ฮัลโหล ฮัลโหล ครับ ได้ยินอยู่ กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียง คลื่นพระพุทธศาสนาแห่งชาติและสังคม คลื่นวิทยุสีขาวเปื้อจาวประชา ในความอุปถัมภ์ของผู้อำนวยการทุกๆ สถานี ตี้ได้มอบเมตตาถวายเวลาหื้อกับรายการในวันนี้ ก็วันนี้ฮู้สึกว่าตางสัญญาณจะขัดข้องเนาะ ตางคอมใหญ่ ต๋อนนี้คอมน้อยก็ไปละ มันถ้าจะสะดุ้งกะ วันนี้เปิ้นจะลิงก์สัญญาณไปตางคลื่นสีขาวเปื้อจาวประชา วันนี้ได้รับแจ้งจากตางท่านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ว่าวันนี้ตางคลื่นสีขาวลิงก์ตวยเนาะ เพราะว่าปกตินี่เปิ้นจะลิงก์วันปุ๊ดเนาะ วันนี้วันเสาร์ ตางคลื่น อาจ๋ารย์เปิ้นมีพระนักจัดรายการเฮาอาจจะติดศาสนกิจ เปิ้นก็เลยลิงก์สัญญาณเข้าไปตวย ก็เป๋นกำไรของปี้น้องญาติโยมผู้ฟังเนาะ ตี้จะได้ร่วมกั๋นฟังท่าน้ำฟังธรรมตวยกั๋น ก็ขอบคุณอนุโมทนาบุญกับต้านผู้อำนวยการทุกๆ สถานีตี้ได้เมตตาถวายเวลากับวันนี้ ลุกเจ๊ามาแล้วก็ทำกิจวัตรส่วนตั๋ว ฟังน้ำฟังธรรม ฟังสาระข้อคิดต่างๆ ตั้งแต่เจ๊ามาตางคลื่นสีขาว ก็มีครูบาอาจ๋ารย์ได้นำธรรมะมาฝากฝังกับป้อออกแม่ออกศรัทธานาบุญเฮา ก่อนอื่นนั้นก็ต้านจ๋ารย์พระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์ ก็ขอฝากขอบคุณกับญาติโยมศรัทธาเฮาเนาะ ตี้ได้ไปร่วมกั๋นในก๋านทำบุญสมโภช ตลอดจ๋นส่งน้ำพระธาตุสีสองเมืองตี้ผ่านมา ก็ต้องขออนุโมทนาขอบคุณขอบใจ๋กับทุกท่าน เอฟซี ทุกๆ รายก๋านตี้ได้ร่วมกิจกรรมกั๋นมาโดยตลอด แล้วก็วันนี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้ฝากข่าวประชาสัมพันธ์ แจ้งก๋ำหนดก๋านเกี่ยวกับก๋านเดินตางไปฮ่วมถวายเตียนพรรษาตี้จังหวัดแป้ ซึ่งเอฟซีได้ติดต๋ามข่าวสารมาโดยตลอด ต้านอาจ๋ารย์พระครูได้แจ้งมาโดยตลอด ตลอดจ๋นตางญาติธรรม แล้วก็นักจัดรายก๋านก็ได้แจ้งมาตลอด ดังนั้นเจ๊าวันนี้ก็ขอย้ำก๋ำหนดก๋านเดินตางไปถวายเตียนพรรษาตี้จังหวัดแป้ หื้อกับญาติธรรมได้ฮับทราบแหมกำเนาะ ก๋ำหนดก๋านเดินตางไปถวายเตียนตี้จังหวัดแป้ คือวันพูกนี้ วันตี้ 17 หลังจากตี้วันนี้เฮงเฮงรวยรวยกั๋นแล้ว วันพูกก็คณะเปิ้นจะเดินตางไปถวายเตียนตี้จังหวัดแป้ ก๋ำหนดก๋านออกเดินตางเวลาตี 5 เนาะ เวลาตี 5 ออกเดินตางเถิง 7 โมง 7 โมงเกิ่ง ไปรวมกั๋นตี้กาดต้งเกวียน หรือภาษาไทยเขาเรียกตลาดทุ่งเกวียน แต่กำเมียงเฮาฮ้องตลาด หรือว่ากาดต้งเกวียน ไปฮวมรวมกั๋นตี้หั้น ใผจะออกตี 4 กา ตี 5 กา 6 โมงกา ก็จ้างหื้อไปจุไปพร้อมกั๋นตี้กาดต้งเกวียน ในเวลา 7 โมงเกิ่งเนาะ กาดต้งเกวียนลำปาง เปื้อกิ๋นข้าวกิ๋นน้ำ หรือรับประทานอาหารเจ๊า จากนั้นก็ทำธุระส่วนตั๋ว ใผจะเข้าห้องน้ำห้องท่า ใผจะถอกอะหยังก็หื้อเรียบร้อยก่อนตี้จะออกเดินตาง เมื่อทำกิจภาระส่วนตั๋วอะหยังเสร็จเรียบร้อยแล้ว ก็ฮับเบอร์ติดรถ ฮับเบอร์ติดรถนะ รถคันนั้นเบอร์ตี้เต้าอั้น เปื้อตี้จะได้จ๋ำ เปื้อตี้จะได้จ๋ำกั๋น เอ้า บ่ฮู้มันสดขึ้นมาได้จาใดนี่ เดี๋ยวต้านอาจ๋ารย์พระครูจะดูแลแก้ไขกำ เมื่อกี้มันปิดบ่ได้ ก็หลังจาก ขอเมตต๋าต้านอาจ๋ารย์ ผอ. ดูก่อนเนาะ คอมตั๋วใหญ่ บ่ฮู้มันเป๋นหยังนะ มันนึกจะดับมันก็ดับ นึกจะออกมันก็ออกนะ ก็เดี๋ยวมันก็สดขึ้นมา เดี๋ยวเมตต๋าต้านพระครูได้เข้าไปดูคอมตั๋วใหญ่กำเนาะ ก็แจ้งก๋ำหนดก๋านต่อ เมื่อติดเบอร์ ติดหยังเสร็จเรียบร้อยแล้ว พร้อมตี้จะออกเดินตาง เวลา 7 โมงเกิ่ง เริ่มออกเดินตางไปทำบุญตี้วัดพระธาตุเจ้าแฮ จังหวัดแป้ วัดพระธาตุเจ้าแฮ จังหวัดแป้ บ่ฮู้ว่าคอมมีปัญหาอะหยังนี่ มันอยากจะออกมันก็ออกมา ปิดก็บ่ได้ เปิดก็บ่ได้ เข้าไปก็บ่ได้ ตั๋วใหญ่ เหลือแต่ตั๋วเล็ก ก็เลยเป๋นปะติดปะต่อ ต้องขอประทานอภัย สุมาอภัยตวยเนาะ หลังจากตี้เรียบร้อยแล้ว ออกเดินตางไปจังหวัดแป้ เวลาประมาณ 9 โมง คณะเดินตางเถิงตี้วัดพระธาตุเจ้าแฮ เถิงตี้วัดพระธาตุเจ้าแฮก็ทำบุญต๋ามอัธยาศัย จากนั้นก็แห่ผ้าห่มพระธาตุ ถวายตานอย่างเสร็จเรียบร้อยแล้ว ก็เช็คเบอร์รถ เช็คเบอร์รถตี้มันตกค้างเนาะ เช็คเบอร์รถตี้ตกค้าง ฮู้มันเป๋นอะหยัง ต้าน ผอ. จ๋ารย์พระครูสมุห์วิศวัตร เมตต๋าเข้าดูในตั๋วใหญ่กำเน่อ ถ้าอยู่หน้าจอ ถ้าบ่ติดกั๋นได้นะ ฮู้สึกกระเดียมก็เสียงขึ้น กระเดียมก็ดับนะ เลยแจ้งข่าวเป๋นปะติดปะต่อ เนี่ย ปัญหาทุกอย่าง มันมีตางแก้ เดี๋ยวฝากต้าน ผอ. เข้าไปดูกำ ก็หลังจากตี้เช็คกั๋นเสร็จเรียบร้อยแล้ว คณะก็จะออกเดินตางจากวัดพระธาตุจ้อแฮ เวลาประมาณ 10 โมงก็เดินตางไปต่อตี้วัดอินทปัญญาราม วัดอินทปัญญาราม วัดคลองฝาย ตำบลบ้านปีน อำเภอลอง จังหวัดแป้ โอ๊ย มันเป๋นอะหยังเนี่ย ผอ.ก็มีภารกิจ ไอ้เฮาก็ทำบ่เป๋น มันบ่เข้าเนี่ย มันเป๋นอะหยัง ปิดๆ เปิดๆ เนี่ย มันก็เลยเป๋นบะหล่อนผ่อนแผ่นไปเนี่ย เสียงมันขึ้นมากระเดกกระดักไป สุมาอภัยเน่อ วันนี้ฮู้สึกมันเป๋นคอมมีปัญหาขัดข้องตางเทคนิค แต่ตางสถานีก็ไปเรื่อยๆ เดี๋ยวเสียงเพลงมันจะขึ้นมาตัด ผอ.ก่ำลังดูแลอยู่ หลังจากตี้วัดอินทปัญญาราม วัดคลองฝายเสร็จ ก็เวลา 11 โมงเกิ่ง รับประทานอาหาร ถวายภัตตาหารเพลพระเจ้าพระสงฆ์เสร็จเรียบร้อยแล้ว เวลาประมาณเตี้ยงเถิงบ่ายโมง รวบรวมปัจจัยถวายเตียน เวลาบ่ายโมงประกอบพิธีถวายเตียนและบริวาร เวลาบ่าย 2 โมงเดินตางปิ๊กบ้านปิ๊กวัดโดยสวัสดิภาพเน่อ ก็อันนี้เป๋นก๋ำหนดก๋านถวายเตียนพรรษาของญาติธรรม FC แฟนรายก๋านของตางคลื่นสีขาว และญาติธรรมเฮา ต้านผู้ใดไปร่วมก็คงจะฮู้ตั๋วกั๋นแล้วเนาะ เพราะว่าวันพูกนี้จะออกเดินตางแล้ว อันนี้ตางต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.ได้ฝากข่าวหื้อมาย้ำเตือน พอดีวันนี้บ่ได้เตรียมความพร้อมดี ก็เลยจ๋างไปหน่อย ก็แจ้งหื้อทุกท่านเน่อ หมายเหตุ ค่ารถตกลงกับคนขับเอง กับใผรถคิว รถสายไหนสายบุญใผสายบุญมันเน่อ หั้นอะหยังแหมบ่ เอ้า เจริญปอน เจริญปอนว่ะ ครับผม ต้าน ผอ. ว่าจาใด ติดชัตดาวน์เลยครับ เครื่องใหญ่ครับ เดี๋ยวนี้ใจ๊เครื่องเล็กอะ มันใค่ออก มันก็ออก มันขี้คร้านของมันเนี่ย เอาครับ ขอบคุณครับ อ้าว มันใค่ดับก็ดับเหียเนาะ ต๋อนนี้ใจ๊เครื่องน้อย ก็บ่ได้ยุ่งหยังกับเปิ้นเนาะ เครื่องส่งต่างๆ คอมพิวเตอร์ โน้ตบุ๊ก ใจ๊เฉพาะก๋านเผยแผ่อย่างเดียว ก็มันจั่งขัดข้องไปเตื้อ อันนี้เป๋นก๋ำหนดก๋านเนาะ ตี้นำมาแจ้งหื้อญาติธรรมญาติโยมเฮา ตี้จะไปถวายเตียนตี้จังหวัดแป้ ก็ได้แจ้งก๋ำหนดก๋านดังต้านอาจ๋ารย์พระครูแจ้งมาตลอดละ วันนี้ก็เอามาย้ำมาเตื๋อนหื้อกับญาติโยมศรัทธานาบุญเฮา ก็คงจะเป๋นก๋านบรรยายธรรมเนาะ เพราะว่าวันนี้ก่ำลังได้ฮับแจ้งตะกี้ จะเซาะธรรมผูกเดียวก็บ่ตัน ก็เลยต้องวันนี้เป๋นบรรยาย แล้วก็นำเรื่องราวข้อคิดต่างๆ มาอู้มาจ๋าหื้อกับญาติโยมศรัทธาเฮา ต๋อนนี้ก็เวลามันโว้ยเนาะ 6 โมง 21 22 นาทีละ เผลอแป๊บเดียวบ่ดาย ตุ๊ลุงตื่นมาแต่เจ๊า ขึ้นทำวัตรเสร็จ ตี 5 ขึ้นทำวัตรเสร็จ ลงมาก็เปิดคอม เปิดหยังรอ ก็เข้ามาจัดรายก๋านต่อ ญาติโยมตังหลาย ช่วงนี้ก็เป๋นช่วงของก๋านฤดูก๋านเข้าพรรษาเต็มอัตราละเด้อ ฝนฟ้าก็เริ่มโปรยปรายตกลงมา เหมาะสมเปิงควรกับก๋านเข้าพรรษา เดินต้าเดินตางไปตี้ไหนก็พกร่ม พกจ้อง พกเสื้อกั๋นฝนไปตวย ขับรถขับรางก็เหมือนกั๋นเนาะ อย่าประมาท มีสติ มีสัมปชัญญะ เพราะฝนตกหนตางมันมื่น หรือภาษาไทยเปิ้นฮ้องฝนตกถนนลื่น ถนนลื่น โปรดขับด้วยความระมัดระวัง ถ้าของเฮานี่ก็คือฝนตกมันมื่น พยายามฮักษาความอย่าได้ประมาทตวย แล้วก็แหมอันนึ่งตี้อยากจะเจิญจวนมวลญาติโยมศรัทธาเฮาในช่วงก๋างพรรษา พระเจ้าพระสงฆ์เปิ้นก็พักก๋านจาริกแสวงบุญ ก๋านจาริกเผยแผ่ธรรมอยู่ต๋ามวัดต๋ามวาต่างๆ เป๋นโอกาสอันดีตี้เฮาเจ้าข้าตังหลายจะได้เข้าวัดเข้าวา เปื้อประพฤติวัตรปฏิบัติธรรม ตลอดไตรมาส 3 เดือน ทุกวันพระ ทุกวันศีล ก็อย่าได้ละได้เลยเนาะ บ่ใจ้ว่าศีลเข้าปราสาทเต๋มวิหารล้นลงไปเผียศาลา พอศีลหน้านี้จ๋ำนวนหายไปละ จะไปทำกั๋นเป๋นประเพณี พยายามทำหื้อตึงประเพณีดีขึ้น แล้วก็ตี้สำคัญก็คือเฮาได้ประโยชน์นะ ได้ซึมซับพระธรรมกำสอน ได้น้อมนำมาประพฤติปฏิบัติ ทุกวันพระวันศีล แล้วก็ตุ๊ลุงตลอดจ๋นครูบาอาจ๋ารย์ ก็ได้รณรงค์มาโดยตลอด เจิญจวนมวลญาติธรรม อุบาสก อุบาสิกา ได้นุ่งขาวห่มขาวกั๋นเน่อ แล้วก็โดยเฉพาะปี๋นี้สถานการณ์ก็เริ่มคลายลงไป กิจกรรมต่างๆ ก็เริ่มจัดขึ้น โดยเฉพาะอย่างฟังน้ำฟังธรรม หลายๆ ต๋ำบลเปิ้นก็มีก๋านจัดกิจกรรมต๋ามจื้อโครงก๋าน อาจจะเป๋นโครงก๋านพัฒนาคุณภาพชีวิต อย่างของอำเภอสารภีนี่เปิ้นใจ๊จื้อโครงก๋านนี้ ของคณะสงฆ์จังหวัด ร่วมกับตางกลุ่มหนุ่มสาวจังหวัด เปิ้นก็ใจ๊จื้อรายก๋านรถด่วนขบวนพิเศษ อย่างต๋ำบลป่าแดดก็ใจ๊จื้อโครงก๋านธรรมสัญจรบวรพุทธศาสตร์รวมใจนะ แต่ละโครงก๋านแต่ละจื้อก็คือเป๋นก๋านเผยแพร่ เคลื่อนกองทัพธรรมไปต๋ามวัดต๋ามวาต่างๆ เน่อ เหมือนดังคลื่นสีขาวเฮานี่ อันนี้ก็เป๋นก๋านกองทัพธรรม กองทัพบุญ อาจ๋ารย์พระครูเปิ้นก็จะนำปาญาติโยมศรัทธาไปกิ๋นไปตาน ตี้หั้นตี้นี่ต๋ามจุดต่างๆ ตี้ได้นัดหมาย ถ้าบ่มีใผนำก็บ่ได้ไปไหนอะ อยู่กับบ้าน เพราะนั้นในช่วงก๋างพรรษานี้ ก็เจิญจวนทุกท่านร่วมกิจกรรมต่างๆ เน่อ บ่ว่าระดับวัด ระดับต๋ำบล ระดับอำเภอ ระดับจังหวัด ว่างเว้นกั๋นไป แล้วก็นุ่งขาวห่มขาวกั๋นไป ลองสังเกต เพราะว่า โอ้ ไปไหนขาวเผือกขาวเผือกเนี่ย มันม่วนอกม่วนใจ๋นะ ผ่ออย่างเฮ็ดข้าวตอกอะ ตึงญิงตึงจายตึงลูกตึงหลานนุ่งขาวห่มขาวกั๋นนี่ เป๋นสิ่งบ่งบอกเถิงความพร้อม และก็เป๋นสิ่งตี้ดีตี้งาม ดูสะอาดต๋า ดูเป๋นระเบียบเรียบร้อย อย่างวันพูกเนี่ย มวลชนคลื่นสีขาวเฮาจะไปกิ๋นไปตานกั๋นเนี่ย รถตู้ก็จะเป๋น โห หลายสิบคัน ไปเป๋นขบวน คนเฒ่าคนแก่ อุบาสกอุบาสิกา ไปเถิงจุดหมายปลายตาง ลงรถมาขาวเผือกขาวเผือก ผ่อละม่วน แล้วบ่ฮู้จะไปเซาะหากั๋นเน่อ มันขาวเหมือนกั๋นหมดนี่ ไปตางกั๋นนั้นก็สีขาว กั๋นนี้ก็สีขาวนี่ เข้าไปสู่ร่มอาราม สู่ในวิหาร ไหว้พระแก้วเจ้าสามประก๋านก็ขาวเต๋มวิหารนะ อันนี้เป๋นภาพตี้น่าประทับใจ๋ ตุ๊ลุงได้รณรงค์มาโดยตลอด แล้วก็เจิญจวนศรัทธาเฮามาโดยตลอดเน่อ ก็บ่ได้บังคับนะ แต่จ้วยกั๋นร่วมมือร่วมแรงร่วมใจ๋กั๋น ในช่วงก๋างพรรษานี้ เป๋นช่วงของก๋านชำระสะสางล้างส้วยจิตใจ๋ ก๋านชำระสะสางล้างส้วยจิตใจ๋ จะเอาแฟบมาล้างก็บ่ได้ จะเอาสก๊อตช์ไบรท์ไปขัดก็บ่ดี มันขัดบ่ได้ นอกเสียจากธรรมะ หลักธรรมกำสอนตี้ครูบาอาจ๋ารย์ได้นำมา ได้สรรหาคัดกรองมา มาอู้มาจ๋าหื้อกับทุกท่าน เฮาก็เก็บเกี่ยวเอาเน่อ ฟังรายก๋านตุ๊ลุงเป๋นจานี้ ฟังของต้านอาจ๋ารย์พระครูอภิวัฒนกรม อภิวัฒนวิกรมเป๋นจานั้น ตุ๊ลุงยองเป๋นจาอี้ หรือคลื่นในวัดฝายหินเฮาหลายๆ คลื่น ก็ใซ้เอา ใผจะเอาจะได้ก็ใซ้เอาไป ตุ๊เจ้านักจัดรายก๋านเปิ้นเซาะแสวงสรรหามาหื้อละ เฮาเป๋นผู้ฟัง อย่างเฮากิ๋นแก๋งแคอะ บางพ่องก็ชอบเห็ดลม บางพ่องก็ชอบดอกงิ้ว บางพ่องก็ชอบผักเผ็ด บางพ่องก็ชอบผักจี บางพ่องก็ชอบเผ็ดก็กวดเอาพริกแต้นะ แล้วแต่ชอบใผชอบมัน อันไหนตี้มันบ่ชอบเฮาก็บ่เอา เพราะนั้นก็เป๋นโอกาสอันดีเนาะ เข้าวัดเข้าวา ชำระสะสางล้างส้วย จิตใจ๋เฮา ตึงวันตึงวันก็ฮับเอาสิ่งต่างๆ ตึงดีตึงบ่ดีตึงปานก๋าง ถ้าหากว่าเฮาบ่ฮับ บ่สะบ่สางล้างส้วยมัน มันก็จะหมักหมม บางพ่องก็เก็บเอาความอาฆาตพยาบาทไว้ในจิตในใจ๋ จ๋นเกิดความเศร้าหมอง ยกเว้นถ้าบุคคลศรัทธาญาติโยมตี้เปิ้นปลดโปร่งปล่อยวาง จิตใจ๋เบิกบานแจ่มใสนั้นก็บ่เป๋นหยัง แต่ส่วนมากแล้วมันยังจะมีอย่างงิดๆ งอดๆ ตะขิดตะขวางในจิตในใจ๋อยู่ ก็พยายามชำระสะสางเอาธรรมะเข้าขจัดออกไป แล้วเฮาจะมีความสุข จิตใจ๋จะเบิกบานแจ่มใส โดยก๋านฟังน้ำฟังธรรม พระพุทธเจ้า ตลอดจ๋นพระสงฆ์องค์ข้าเจ้า นักปราชญ์ราชบัณฑิต เพียงแต่เป๋นผู้ชี้แนะชี้นำบอกตาง ญาติโยมสาธุชนตังหลายเป๋นผู้เดินตาง สมมุติเฮาไปบ่ถูกตาง เฮาก็จะไปจอดถาม บ่าเดี่ยวถึงแม้นมันจะมี GPS PS ก็จ้าง มันยังเอาหลงอยู่พ่องอยู่ ถ้าเฮาไปถามบอกเปิ้นฮ้องว่า เก๊าบ่าขาม ก็คือไปถามเปิ้น โอ้ จะไปวัดวังสิงห์คำไปตางใดฮะ เปิ้นจะบอกหื้อ เฮาก็เลียบไปต๋ามนั้น ถ้าเฮาไปต๋ามกำบอก มันก็เถิงจุดหมายปลายตาง ยกเว้นบางพ่องก็จะไปเจอคนตี้เปิ้นฮู้พ่องบ่ฮู้หลาย อ๋อ ถ้าอี้ไปตางเนี้ยก้า อันนี้แสดงเปิ้นบ่ฮู้แซมเตื้อว่าไปตางใด เฮาก็อาจจะหลงไปอยู่ อย่างวันก่อนโยมเปิ้นเอารูปหล่อเจ้าแม่กวนอิมมาถวาย เปิ้นใจ๊ GPS สอบถามวัดวังสิงห์คำปู๊น GPS ก็ปาเปิ้นไปวังสิงห์คำเหนือปู๊น ตี้กาดเมืองใหม่ปู๊น อันปู๊นก็วังสิงห์คำเหมือนกั๋น สุดท้ายมาก็ต้องโทรศัพท์มาถามตุ๊ลุงบอกตาง เถิงจะมาเถิงจุดหมายปลายตาง อันนี้ก็เช่นเดียวกั๋น ญาติโยมตังหลาย พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์นักจัดรายก๋าน เปิ้นก็สรรหาเอาหลักธรรมต่างๆ ตี้ดีๆ หันว่าดีแล้ว เอามาชี้แนะชี้นำในสถานีวิทยุก็ต๋าม ในต๋ามโครงก๋านต่างๆ ก็ต๋าม ญาติโยมเป๋นผู้ตี้จะบริโภค ก็เลือกเอา แล้วก็เอาไปประพฤติปฏิบัติเนาะ ดังนั้นก็ฝากไว้กับทุกท่านในวันนี้ ทีแรกจะเตสน์สุวรรณหอยสังข์ผูกเจ็ดต๋อนสอง พอดีหลวงป้ออาจ๋ารย์พระครูอภิวัฒน์ท่านก็ว่าวันนี้ลิงก์เตอร์เนอร์ ก็เลยต้องเปลี่ยนแปลงรายก๋านไป ก็ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังฮับชมมาโดยตลอด เป๋นก๋ำลังใจ๋ ถ้าเฮาบ่มีคลื่นวิทยุนี่ก็ง่อมเนาะ บางอันจะง่อมจะเหงา อย่างบางคลื่นบางสถานีดับไปปิดไป โอ้ เดือดร้อนกั๋นละ ตุ๊ลุง ยังบ่ได้ยิน สถานีดับปิ้ง อย่างตี้อาจ๋ารย์พระครูอภิวัฒน์บอกไปน่ะ ถ้ามันดับไปก็แสดงว่ามีปัญหาเกิดขึ้น แต่ถ้าตราบใดมันเจียวเจียวเจียวนี่ยังลื่นไหลไปกั๋นได้อยู่ ก็ขอบคุณกับทุกท่านเนาะ ตี้ได้บริจาคก้าอินเทอร์เน็ต บริจาคก้าไฟฟ้า แต่ละสถานี แต่ละรายก๋าน อย่างแต่เจ๊าได้ยินท่านอาจ๋ารย์พระครูอภิวัฒน์เปิ้นก็ประกาศไป อันเนี้ยจ้วยกั๋น คนละไม้คนละมือ เพราะแต่ละรายก๋านมันก็มีรายจ่าย อย่างของตุ๊ลุงเนี่ย เผลอๆ วันนี้จะโดนซ่อมแหมบ่ฮู้เนี่ย มันฟังไปฟังไปมันขาดๆ หายๆ มันเป๋นฮู้ต้อไปล้างไปเช็คไปข้อมูลซ่อม แต่ญาติโยมฟังวันไหนถ้ามันดับไปเดือดละ วันนี้บ่ได้ยินก็อย่างนั้น แสดงว่ามันมีอย่างเกิดขึ้น ถ้าเป๋นสถานีใหญ่ อย่างตี้ของ 104 ของวัดฝายหินน่ะ ดับปิ้งไปกำ ต๋อนนั้นหมดไปแสน แสนป๋ายอันก้า ตี้ท่านอาจ๋ารย์พระครู ผอ. ท่านพระครูสมุห์วิศวัตร ต้องรื้อลงมาซ่อม แล้วซ่อมเอาตังค์ตี้ไหน ก็ต้องเซาะหา ถ้าบ่มีผู้อุปถัมภ์ก็ลำบาก ฉะนั้นขอบคุณกับทุกท่านทุกคนตี้ได้ร่วม แต่ละรายก๋านบริจาคนั้นบริจาคนี้เน่อ สุดแล้วแต่กับป้อออกแม่ออกศรัทธาตวย วันนี้ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติธรรมญาติโยม โดยเฉพาะแล้ววันนี้ก็ขอขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกาผู้ดำนุบำรุงพระพุทธศาสนา อุปถัมภ์วัดวาอารามวัดวังสิงห์คำ และก็อุปถัมภ์บำรุงตนตั๋วของอาตมาภาพของตุ๊ลุงตวย ปราสาทนี้ได้ร่วมปู๋จากัณฑ์เตสน์กัณฑ์ธรรมตลอดพรรษา เป๋นจ๋ำนวนปัจจัย 12,000 บาท พร้อมกั๋นนั้นได้ร่วมเป๋นเจ้าภาพสร้างห้องปลดทุกข์ ห้องน้ำห้องสุขา ตี้วัดวังสิงห์คำ เพิ่มเติมแถมหนึ่งห้อง 50,000 บาท รวมเบ็ดเสร็จแล้วของป้อเลี้ยงเป๋นเจ้าภาพตึงหมดตึงมวลสี่ห้อง เป๋นเงิน 200,000 บาทถ้วน แล้วก็ขออนุโมทนาบุญขอบคุณกับคุณโยมบุญชัย ท่านพันตำรวจตรีหญิงนิสารัตน์ มาบุญศักดิ์สิทธิ์ พร้อมครอบครัว ก็ร่วมโมทนาบุญเป๋นเจ้าภาพสร้างห้องปลดทุกข์ ตี้วัดวังสิงห์คำหนึ่งห้อง เป๋นเงิน 50,000 บาทถ้วน ล่าสุดอนุโมทนาบุญขอบคุณกับคุณแม่ไพเราะ อินทะเกษร คุณป้อแก่นแก้ว อินทะเกษร อยู่เชิงดอยดอยสะเก็ด ได้ร่วมเป๋นเจ้าภาพห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขาจ๋ำนวนสองห้อง เป๋นจ๋ำนวนเงิน 100,000 บาทถ้วน ขออนุโมทนาขอบคุณเน่อ ในส่วนห้องน้ำห้องสุขา ต๋อนนี้ก็ วันนี้จะไปซื้อสุขภัณฑ์ เป๋นกระเบื้อง เป๋นชักโครก เป๋นก๊อก เป๋นอย่างต่างๆ อุปกรณ์เปื้อดำเนินก๋านก่อสร้างหื้อแล้วเสร็จต่อไป ขอบคุณทุกท่านตี้อนุโมทนาร่วมบุญตวย ขอบคุณโยมป้อบุญศรี แม่ศรีจืน สมคำเน่อ ป่าแดดหมู่ 12 อันนี้ก็มาร่วมสร้างห้องน้ำ 1,000 บาท ร่วมทำบุญก้าน้ำก้าไฟวัด 200 บาท สาธุอนุโมทนาบุญขอบคุณตวย อันนี้เป๋นกิจกรรมเป๋นงานบุญตี้สร้างห้องปลดทุกข์ตี้วัดวังสิงห์คำ ได้รับเมตตาจากญาติธรรมเฮาทุกคลื่น ได้ร่วมกั๋นบริจาคกั๋นมาเรื่อยๆ ก็ขอขอบคุณตวย งานบุญกุศลครั้งต่อไป ก็คืองานวันรวมญาติ งานทำบุญครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง ตุ๊ลุงปี๋นี้อายุเต้าใด 59 95 บ่ใจ้เลขเด็ดวันนี้เน่อ ก็บ่แน่ บางคนได้ดักฟัง เอาไปแต่งบ่ฮู้ ปี๋นี้อายุครบรอบ 59 ปี๋ ตรงกับวันตี้ 21 เดือนสิงหาคม เดือนหน้านี้ ก็ขออนุญาตประชาสัมพันธ์น้อมเอิ้นเจิญจวนเน่อ ญาติธรรม FC แฟนรายก๋านทุกท่าน ว่างเว้นก็เจิญมาร่วมงาน สืบโหราจะต๋าหลวง สะเดาะเคราะห์เลาะนาม เสริมบารมีฮ่วมกั๋น ปี๋นึ่งมีโอกาสนัดปบวันรวมญาติสายโลหิต ตี้วัดวังสิงห์คำ 2 ปี๋บ่ได้ปบบ่ได้ปะกั๋น เนื่องจากโควิด ปี๋นี้ก็จะได้จัดกิจกรรมทำบุญ เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ขอเอิ้นเจิญจวนทุกท่านเน่อ ท่านผู้ใดจะร่วมถวายตานต้นปัจจัย ดังตี้ได้ปฏิบัติมา เปื้อสมทบก๋านก่อตั้งก๋องทุนนิธิ ใจ๊จ่ายในเป๋นสาธารณประโยชน์ของตุ๊ลุงก็เจิญ หรือจะร่วมเป๋นเจ้าภาพโฮงตาน ข้าวน้ำโภชนะอาหาร ตลอดจ๋นเป๋นเจ้าภาพสิ่งของต่างๆ และเป๋นเจ้าภาพสังฆตาน ก็เจริญปอนเจิญเน่อ เบื้องต้นปฐมฤกษ์เบิกฟ้า ขออนุโมทนาบุญขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ร่วมเป๋นเจ้าภาพ ปัจจัยบำรุง กองทุนนิธิวิสิฐศีลาภรณ์ โดยก๋านร่วมเป๋นเจ้าภาพต้นเพชรจ๋ำนวนหนึ่งต้น เป๋นจ๋ำนวนเงิน 100,000 บาทถ้วน และบ่เต้าแต่นั้นได้ร่วมเป๋นเจ้าภาพสังฆตาน ถวายพระเจ้าพระสงฆ์แถมห้าชุด เป๋นเงิน 10,000 บาทถ้วน รวมของป้อเลี้ยงก็ 110,000 บาท ขออนุโมทนาบุญตวย นอกจากนั้นก็อนุโมทนาขอบคุณกับโยมปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์เน่อ บ้านดอยซิว ร่วมโมทนาบุญเป๋นเจ้าภาพสังฆตานถวายพระสงฆ์หนึ่งชุด 2,000 บาท ขอบคุณทุกท่านด้วยไมตรี ด้วยจิตด้วยใจ๋ตี้ต้านตังหลายมีกับตุ๊ลุงเน่อ โดยเฉพาะของป้อเลี้ยงแม่เลี้ยงนี่ ก็อุปถัมภ์บำรุงมาโดยตลอด ตึงวัดตึงตุ๊ลุง ก็อนุโมทนาขอบุญกิ๋นบุญตานสะท้อนย้อนไปหาทุกท่านเน่อ ก่อนตี้จะได้เปิดสายหน้าไมค์อู้เอยอู้จ๋า ก็ขออนุญาตได้ตั๊กได้ตายได้ถวายก๋านต้อนรับครูบาอาจ๋ารย์ และญาติธรรมญาติโยมตี้ได้เข้ามาติดต๋ามตางเฟซบุ๊ก ตางเฟซบุ๊ก ตางหน้าจอ เดี๋ยวก่อนเน่อ ขออนุญาตแป๊บ ตี้ได้เข้ามาติดต๋ามวันนี้หลวงหลายเน่อ หากว่าเสียงขัดข้องประก๋านใดก็ขอสุมาอภัยกับญาติโยมศรัทธาตวยเน่อ วันนี้ก็อนุโมทนาขอบคุณกับคุณโยมสลินทิพย์ บุญเลิศเน่อ น้อมกราบไหว้สาเจ้าสาธุ คุณโยมทองคำ ทิวงศ์คำ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอน เจริญปอนโยมแม่ครูเหรียญทอง จันทีเน่อ กราบไหว้สาธุ สาธุ เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ กราบสาธุครับตุ๊ลุง สาธุ เจริญปอน เจริญปอนโยมปี้อัญชลี คำกิติ สาธุ เจริญปอนโยมปี้ดาหวัน คำวังเน่อ น้อมกราบสาธุ สาธุ เจริญปอน โอ้ จะไปกดอันนี้นักล้ำไป ปะโต้ มือสามตี้ สี่ตี้ สักตี้เดียวก็เอาละ เจริญปอนคุณโยมละอองแก้ว แม่ละอองแก้ว ชุ่มใจ เจ็ดยอด เจริญปอนโยมตู่เน่อ โยมสุรัตน์ เสาคำ วิเวกวนาราม สาธุ เจริญปอน กราบน้อมนมัสการขอบพระคุณต้านเจ้า ต้านพระครูปลัดวิบูลวัฒน์ หรือต้านจันทร์ คนนั้นเจียจื้อเปิ้นของมหาพรหมวิมลรัตน์ กราบขอบพระคุณจันทร์พระครูตวยเน่อ ติดต๋ามเป๋น FC เจริญปอนโยมสนจันทร์ ซอนคำ กราบสาธุเจ้าข้า สาธุ เจริญปอน เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาครับ กราบไหว้สาเจ้า ต้านพระครูเสียงทอง เออ เสียงทองน่ะ บ่ได้อยู่ บ่ได้ย่างเนี่ย ตุ๊ลุง ตุ๊ลุงในวัง นี่เป๋นกำไหว้สาอนุโมทนาขอบคุณกับโยมป้อเลี้ยงเน่อ ตี้ติดต๋าม FC มาโดยตลอด เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบนมัสการต้านพระครูเจ้า สาธุโยมแม่เน่อ เจริญปอนยายเพลิน เปื้อนเกษตร เข้ามาชมก็ขอขอบคุณอนุโมทนาบุญตวย เดี๋ยวก็มีใผแหม เดี๋ยวก็เด้อ ยายเพลิน เปื้อนเกษตร โยมปฏิวัติ ยาสมุทร เจริญปอน โยมระวิวรรณ อินมี สาธุเจ้าข้า สาธุ โยมแม่ศรีนวล ชัยทองคำ สาธุอนุโมทนา แล้วก็เจริญปอนโยมวาสนา VAS โยมวาสนา สาธุ ขออนุโมทนาเน่อ เจริญปอนโยมปี้จันยา ฟองศักดิ์ กราบถวายก๋านต้อนรับหลวงป้อต้านพระครูวรนาถ วรธรรมนาถ วัดหนองเหง วันนี้หลวงป้อแวบเข้ามาชมมาดู อนุโมทนาบุญ ขอขอบพระคุณตวย ก็หลายท่านหลายคนเนาะ ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นในวันนี้ ก็ขอบคุณเน่อ แล้วก็สำหรับญาติโยมตี้อยู่ตางบ้านตางจอง ต๋อนนี้ก็เดี๋ยวจะได้เปิดหน้าไมค์เปื้อฮับทราบ ฮับสัญญาณจากตางบ้านตางจอง ใผจะอู้ ใผจะเอ่ย ใผจะจ๋า ก็เข้ามาได้ในต๋อนนี้เน่อ 0817836540 0817836540 ใผจะอู้ ใผจะเอ่ย จะจ๋ากับตุ๊ลุงเข้ามาได้เน่อ เวลาก็ล่วงเลยไปนักแก วันนี้ได้ฮับจากหลวงป้อพระครูอภิวัฒนาวิกรม มีก๋านฮับสัญญาณ ลิงก์สัญญาณไปต๋ามคลื่นสีขาวตวย ใผจะอู้ จะเอ่ย จะรายงานตั๋วเข้ามาได้เน่อ ฝนตกตางใดพ่อง แจ้งข่าวเข้ามาได้ สถานีดังไหม ทำไมมันดับปิ้งวินวอย เจริญปอนโยมป้อเลี้ยงธนวัฒน์ กราบไหว้สาครับ กราบไหว้สาครูบาต้านเจ้า ผอ.ไปยินเด้อ ดูแลกั๋นมาโดยตลอด เสียงเนี่ย มันถ้าจะขี้คร้าน โอ้ย ก็ขี้คร้าน เออ ขนาดย้างเขาจัดบนแล้วนะ ดับๆ ออกๆ อยู่ ไหว้สาเน่อ บุญบารมีฮักษา ดูแลฮักษาต้านพระครูเน่อ วัดดีวัดงามของต้านพระครูนะ สาธุ ขอเป๋นก๋ำลังใจ๋เน่อ สาธุ บุญฮักษาป้อเลี้ยงแม่เลี้ยงตวยเน่อ สาธุ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ตวย แม่เลี้ยงทัดพิชา สุสิงห์คำตวยเน่อ เจริญปอนสายต่อไป ครับ ไหว้สาครับตุ๊ลุง ผมจะไม่จองครับ สวัสดีครับ เออ สาธุ อนุโมทนาเน่อป้อเน่อ โอ้ ครับผม บุญฮักษา สาธุ จากแม่จ๋อง อำเภอลี้ สาธุ ขอบคุณตวย สายต่อไป 0817836540 0817836540 เจริญปอน ไหว้สาเจ้า เออ เจริญปอน เจ้า ไหว้สาเจ้า อยู่แม่น้อยบ้านตาดโฮก ตำบลตุ่งผาย อำเภอเมืองลำปางเจ้า สาธุ บุญฮักษาเน่อ บุญญาวาสเน่อเจ้า อนุโมทนาจากบุญญาวาส อำเภอเมือง จังหวัด อำเภอเมือง จังหวัดลำ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญา ติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลนิตย์สิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ง่ายนักหรือกับการยึดถือพระธรรม หมั่นฝึกประจำ ทำให้ใจมีศีล ค่ามันต่าง ต่างกันราวฟ้าดิน เปรียบคนใจมีศีล กับคนที่แล้งน้ำใจ ใช่สินะ ถ้าเราไม่คิดลองดู ก็จะไม่รู้ สมาธิมีสุขแค่ไหน ให้พ้นผ่าน วันๆ ไม่ได้อะไร ทั้งๆ รู้อยู่แก่ใจ แต่เวลาหมุนไปตามกาล ยัง ฉันยังไม่ตาย ยังไม่คิดอะไร กับกายวัฏสงสาร แล้ววันหนึ่ง หากต้องนอนทรมาน ถ้าคิดได้ตอนนั้น คงไม่ทันการอันใด เถอะวันนี้ รีบสร้างความดีใส่ตน ทำบุญกุศล ศีลธรรมติดตามตัวไป แล้ววันหนึ่ง จะได้ซาบซึ้งแก่ใจ ถึงพระธรรมเมื่อใด จะสุขใจได้ทุกเวลา ยัง ฉันยังไม่ตาย ยังไม่คิดอะไร กับกายวัฏสงสาร แล้ววันหนึ่ง ทันการอันใด เถอะวันนี้รีบสร้างความดีใส่ตน ทำบุญกุศลศีลธรรมติดตามตัวไป แล้ววันหนึ่งจะได้ซาบซึ้งแก่ใจ ถึงพระธรรมเมื่อใด จะสุขใจได้ทุกเวลา ฟังธรรมไว้บ้างก็ดีเหมือนกัน ให้ตัวเรานั้นจะได้จำพระธรรมใส่ใจ มืดมนคนเคล้า เหมือนกบเฒ่าเฝ้ากอบัวใหญ่ เพิ่งบินชมเกสรชื่นใจ กบอยู่ใกล้กลับไม่ใยดี พระไตรปิฎกทั่วโลกเขาฟัง ถามใจสักครั้ง ฟังบ้างไหม ใกล้ธรรมแค่นี้ ฆราวาสเถรสงฆ์ องค์พระเณรเมตตาปาที สอนให้เราสร้างคุณความดี ชาตินี้ชาติหน้า